테마의 따뜻한 말 한마디. 大家好. 在无限的时间的河流里，人生仅仅是微小又微小的波浪。 在什么什么里는요, 어디 어디에서라는 범위를 나타내요. 无限, 无限은요, 무한한, 无가요, 없다란 뜻이에요. 限은요, 제한, 제한이 없는, 즉 무한한, 无限的, 무한한, 时间, 时间은요, 시간을 나타내요. 시간, 时间的, 시간의 河流, 河流, 河流는요, 하류죠, 흐르는 강, 네. 강을 뜻해요. 在无限的时间的河流里, 무한한 시간의 강에서요. 人生, 인생이죠. 인생은요, 진진, 진진은요, 단지, 단지, 뭐뭐일 뿐이다 라는 뜻이에요. 진진是이다, 무엇이다? 무엇이다? 맨 끝에 보세요. 波浪, 波浪은요, 파도예요. 파도. 인생은요, 단지 파도 일 뿐이다. 근데 어떤 파도요? 微小, 又微小的波浪. 네, 微小는요, 아주 작은, 경미한, 아주 작은 이란 뜻이에요. 微小, 又微小. 여기서 요는요, 강조를 나타내요. 그러니까 A요B 하면 A하고도 비한 이란 뜻이에요. 微小, 又微小. 작고도 작은 波浪. 네, 파도일 뿐이다 라는 뜻이 되겠습니다. 무한한 시간의 강에서요. 在无限的时间的河流里, 인생은요, 작고 작은 파도일 뿐이에요. 人生仅仅是微小又微小的波浪. 같이 읽어볼게요. 在无限的时间的河流里, 人生仅仅是微小又微小的波浪. 한 번만 같이 읽어볼게요. 다시. 在无限的时间的河流里, 시작. 人生仅仅是微小又微小的波浪. 되셨나요? 이제 100세 시대잖아요. 100년의 시간이 어떻게 보면 길고 또 어떻게 보면 짧은 시간이기도 한데요. 저는 개인적으로 참 짧은 시간이라고 생각해요. 몇천 년의 역사를 볼 때 우리는 이 땅에 잠깐 발만 담그고 가는 거잖아요. 근데 다들 악착같이 살려고 하나라도 내 것으로 만들려고 욕심내고 그러다가 상대방과 트러블이 생기고 그렇죠. 나중에 돌이켜 생각해보면 참 별거 아닌데 말이죠. 너그러운 마음을 갖는 것이 가장 어려운 것 같아요. 여러분 삶이 힘드세요? 힘드시다면 한 번씩 바다를 보러 가세요. 넓은 바다를 보면 답답했던 마음이 조금은 트일 거예요. 우리 삶에 때로는 파도도 치고 풍파도 오지만 돌이켜보면 바다의 작고 작은 파도에 불과할 뿐입니다. 흐르는 바다처럼 우리도 상대방을 배려할 줄 아는 도량이 넓은 사람이 되었으면 합니다. 오늘도 여러분의 삶이 행복할 수 있도록 늘 응원합니다. 주님은 꼭 위쾌, 행복한 하루 되세요.